요즘 허리가 쑤신다, 키가 줄었다, 예전보다 자세가 구부정해졌다 이런 느낌 있으세요? 그게 바로 뼈가 약해졌다는 신호일 수도 있습니다. 그런데 대부분 나이 들어서 그러려니 하고 넘기시죠. 여성은 폐경 이후에 여성 호르몬인 에스트로겐이 급격히 줄어듭니다. 이 호르몬이 바로 뼈를 지켜주는 역할을 하거든요. 그래서 남성보다 여성에게 훨씬 더 많이 생기죠. 특히 마른 체형, 햇빛을 잘 안 쬐는 분, 운동이 부족한 분은 더 위험합니다. 하지만 다행인 건 골다공증은 조기에 발견하고 관리하면 충분히 예방할 수 있다는 겁니다. 매일 햇빛 20분 쬐기, 칼슘과 비타민 D 챙기기, 그리고 꾸준한 근력 운동이에요. 운동은 꼭 헬스장에 가지 않아도 됩니다. 걷기, 계단 오르기, 가벼운 아령 들기. 이런 작은 습관들이 뼈를 단단하게 만들어줍니다.